มาเล่นท่งนากับยายเด้อพี่น้อง ยายสิมาหาผักเสี้ยนจ้ะ มื้อนี้วันเสาร์เลิกงาน ย่างมานี่จ้ะพี่น้อง ย่างมาจากหม่องทำงาน 3 กิโลกว่าพุ้นละมั้ง คิดว่า มาเก็บหม่องที่ยายเคยเก็บปีกายจ้ะพี่น้อง แต่ปีนี้มันบ่หลายแม่ผักเสี้ยน สงสัยอากาศมันติดลบ มันหนาวโดนละมั้งพี่น้อง ฝนก็บ่ตกนำละคิดว่า แต่อยู่ใกล้ๆสวนยายนะมันมีอยู่เด้ผักเสี้ยนน่ะ แต่อยู่นี่มันบ่มีแม่พี่น้อง ปีกายหลายๆเด้ อากาศดีมากจ้า มาเล่นท่งนามาเด้อจ้ะเด้อพี่น้องเด้อ มาเด้อจ้า ไปเก็บผักเสี้ยนบัดนี้พี่น้อง เอาไปคั่นส้ม บ่ทันได้กินจักเทื่ออยู่ปีนี้ เขาเจ้าได้กินหมดแล้ว ยายทันได้กินเลย นี่พี่น้อง แต่มันอยู่ใกล้ถนนเนี่ยพี่น้องเนี่ย นี่ ปีนี้มีบ่หลายจ้ะพี่น้องจ๋า วันนี้ไม่เยอะนะจ๊ะ มีน้อยๆค่ะ บ่ อวบๆมันจ้ะพี่น้อง กำลังสิเป็นดอกเนี่ย อุ้ย หญ้าอันนั้นปักขาคันๆ เบิ่งเด้อพี่น้อง อ่อนๆอยู่นี่ ทันได้เป็นดอก เอาไปคั่นส้มจ้ะพี่น้อง ผักเสี้ยน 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 เอาอ่อนๆดีกว่าจ้ะ เวลากินจั่งบ่หยาบพี่น้อง โอ้ย อันนั้นตอดยายแหม คันหยาบๆเลย นี่แหม อ่อนๆแหมพี่น้อง แต่มันมีบ่หลายเด้อพี่น้องจ้า นี่ มีบ่หลาย อันนั้นตอดขาหยังก็ตำแยฝรั่ง ตำแย มันมีต้นตำแยหลายแถวนี้ นี่พี่น้อง มีบ่หลายเด้อจ้ะพี่น้อง มันมีไม่เยอะจ้ะพี่น้องจ๋า นี่ อ่อนๆ นี่ ซ่ำนี่กำลังแซ่บ แล้วจะไปหมัก ไปแช่ข้าว เดี๋ยวพี่น้อง เอาไปล้างดีๆ เอาพี่น้องเนาะ เอาซ่างมันเถาะ เอาอ่อนๆ เอาอ่อนๆโลด นี่จ้า ผักตำต้องมันแก่ พี่น้องจ๋า ฝากพี่น้องเบิ่งอันโฆษณาให้แหน่เด้อจ้ะพี่น้อง เพราะว่าคนทำยูทูบก็ได้เงินจากโฆษณาเด้อจ้ะพี่น้อง อย่าข้ามโฆษณาเด้อจ้ะพี่น้องเด้อ ซอยยายแหน่เด้อจ้าเด้อพี่น้องจ๋า ซอยยายแหน่เด้อจ้าพี่น้อง เลี้ยงโคให้แหน่จักหน่อยเด้อจ้าเด้อพี่น้องเด้อ บ่ต้องเลี้ยงหลายก็ยังดีเด้อพี่น้องเด้อ นี่จ้า นี่จ้าพี่น้องจ้า อ่อนๆ เล็มเอาพี่น้อง เล็มเอา มันสิกินมันบ่หลายแหมพี่น้อง นี่ นี่ก็สิเป็นท่งพี่น้อง ทุ่งนานะคะ ทุ่งนาเหมือนบ้านเราเลยนะคะ จ้า มื้อนี้ 13 องศาพี่น้อง กลางเว็น นี่จ้า นี่ อ่อนๆ นี่แหม หาอ่อนๆ มัน เอาปีนี้คืออึดอยาก เดี๋ยวจะไปเก็บอยู่ในสวนตื่มจ้ะ อ่อนจ้ะพี่น้อง อ่อนๆ จั่งกินแซ่บ จั่งบ่หยาบ มันจั่งบ่ติดแข้วเนาะจ้ะพี่น้องจ้ะ แก่แล้วมันติดแข้วเวลาหยำเนาะ มันจะติดแข้วจ้ะพี่น้อง อวบ ได้กำหนึ่งได้พี่น้อง เนี่ย ได้กำใหญ่เติบอยู่ได้พี่น้อง นี่ยังเหลือแต่กะต่าอีกอยู่นี่ นี่จ้า นี่ เห็นบ่ ในตะกร้ายังเหลืออีกอยู่จ้ะพี่น้อง พอได้คั่นอยู่จ้ะพี่น้อง พอได้คั่นอยู่ ยายพาไปย่างไปเบิ่งอัน หมดแล้วพี่น้อง ได้ซ่ำนี่แหละ เดี๋ยวสิไปเล็มหม่องสวนอีกพี่น้อง อยู่ในสวนหม่องสวนยายก็มี อากาศดีดีพี่น้อง บ้านเรา อากาศดี ด้อ พาไปเบิ่งทุ่งนา ทุ่งนาเด้อ ผักบุ้งฝรั่งพี่น้อง ไป ไปหาผักบุ้งฝรั่งต่อพี่น้อง ปาดพี่น้อง ผักเสี้ยนฝรั่งหม่องนี้งามงามพี่น้อง หม่องยายมาเก็บผักกาดฝรั่งพี่น้อง โอ้ย อยู่หม่องเดียวกันเลยพี่น้อง แต่ผักกาดฝรั่งบ่ทันได้มีอยู่พี่น้อง พุ้นน่ะ งามงามพี่น้อง โอ้ยเนาะ เป็นพี่บ้า โอ้ย งามงามแม่เบิ่งแน่พี่น้อง โอ้ย แล่นไปหาอยู่หม่องมันบ่มีพี่น้องเอ้ย เบิ่งแน่ ตาเสียดายแต่พี่น้อง ยายจะเก็บเอาอีกพี่น้อง เอาไปให้หมู่อยู่ข้างบ้าน นี่ อ่อนๆ มากเลยนี่ ท่านนี่เป็นดอกเลย ฝรั่งสิว่ายายเป็นบ้าเก็บอีหยังเนาะ สิว่า สร้างก็สร้างก็บ่สนใจอีดอก บ่สนใจพี่น้อง นี่ นี่ เฮ้ย อ่อนๆ น้อง โอ้ยเนาะ อีหยังก็ได้ มาพ้อแต่ตอนอันสุดท้ายแท้เนาะ อีหยังก็ได้พี่น้อง ถ้าเจอสามีก็ เจอสามีฝรั่งก็เจอตอนสุดท้ายคือกันพี่น้อง ตอนอายุ 50 พี่น้องเอ้ย โอ้ย โตจะแม่นเนาะ นี่นะ มีแต่อวบๆ ทั้งนั้นเลยพี่น้องเอ้ย จะแม่นออนซอนดี มันบ่แม่นซ่ำนี่เด้อพี่น้อง เป็นป่าอยู่พุ้นน่ะ เห็นบ่ สุดเขียวจนโพนอยู่พุ้นน่ะ แม่นเบิดเลยพี่น้อง โอ้ยเนาะ เบิ่งเนี่ยพี่น้อง ยายสิถ่ายให้เบิ่ง เป็นดงบ่จ้ะ ป๊าด เบิ่งเนี่ยพี่น้อง มีแต่จั่งซี้เป็นแถวไปพุ้นเลยพี่น้อง พุ้น เต็มเลย ป๊าดพี่น้อง หม่องไปหาผัดบ่มี เสียดายค่ะ เก็บก่อน เก็บก่อน ซ้ำคุณสามา คุณสามาเลยได้นี่ น้อง เอาแต่หยอดๆ มันเด้อพี่น้องเด้อ เด้อพี่น้อง นี่ พี่น้อง ยายฟ้าวพี่น้อง ป๊าด มึงพี่น้อง ตาเหลือใจบ่ ยายบ่เห็น ยายคิดว่าเป็นผักกาดฝรั่ง ขี่ผ่านทุกมื้อยายก็แนมอยู่ คิดว่าเป็นผักกาดฝรั่ง ผักกาดฝรั่งบ่ทันได้เกิดอยู่พี่น้อง ใช่หมดเลยนะคะพี่น้องจ๋า นี่ไง มื้ออื่นสิพาหมู่มาเก็บอยู่พี่น้อง หมู่ข้างบ้าน โอ้ย เบิ่งแน่ เต็มเลยพี่น้องเอ้ย เบิ่งแน่ ป๊าด พุ้น เต็มทีบเต็มแดน อู้ นี่เด้พี่น้อง ผักกาดฝรั่งอันนี้ นี่เด้พี่น้อง ผักกาดฝรั่งก็มีพี่น้อง กำลังอ่อนๆ แหมพี่น้อง นี่เด้ นี่แหม ผักกาดฝรั่งหรือผักขมนี่ ฮะ ผักกาดหรือผักขม พี่น้อง นี่ นี่แหม นี่เด้ นี่พี่น้อง นี่ คือผักขมทะเลนี่ นี่แหม นี่ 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 ต้นหนึ่งพี่น้อง กำลังงามๆ กำลังงามๆ พี่น้อง นี่ ยอดลาวกำลังโผล่ กำลังเป็นดอกนี่ มึงเนี่ย เนี่ย นี่ อันนี้เอาให้ลาวใหญ่จักหน่อยก่อน อันนี้ได้อยู่ เนี่ย เอาให้ลาวใหญ่จักหน่อยก่อนนี่พี่น้อง คือมีส่ำนี่เนาะ บัดทีนี้เนาะ เบิ่งแหน่ พุ้นน่ะ มีแต่เก๊าฮวยใหญ่พี่น้องเอ้ย ผักเสี้ยน เดี๋ยวจะสิมาเก็บใหม่มื้ออื่นพี่น้อง เต็มอยู่พุ้นน่ะ สิมาเก็บผัก นี่ ผักกาด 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 นี่จ้ะพี่น้อง นี่ อันนี้ยังน้อยอยู่ รอเพิ่นใหญ่ก่อนพี่น้อง รอเพิ่นใหญ่ก่อนจ้ะ อันนี้ แต่มันสิเป็นดอกแล้วเด้นี่